ޝިފާނާ މި މޫވްމަންޓަށް އިންޓްރޮޑިއުސް ވެގެން އައީ 2009 ވަނަ އަހަރު އިންޓަރނޭޝަނަލް ފެޑަރޭޝަން އޮފް ރެޑް ކްރޮސް އެންޑް ރެޑް ކްރެސެންޓް ސޮސައިޓީސްގެ މި ސުނާމީ ސަރވޭސްތަކެއްގެ ތެރެއިން. ދެން އޭގެ ފަހުން ދިވެހި ރާއްޖޭގަ ދިވެހި ރެޑް ކްރެސެންޓް ވަކި ގާނޫނަކުން އުފެދިގެން އައިސް މިހާރު ވަކިވަކި ބްރާންޗްތައް ވެސް އުފެދިފަ ވަނީ. އެމްއާރްސީ އުފެދިގެން އައިއިރުގަ ވަރަށް ދަތިތަކަކާ އެއްކޮށް އުފެދިގެން އައީ. ފުރަތަމަ ރާއްޖެއަށް މި ކަހަލަ އޯގަނައިޒޭޝަނެއް އައިމަ ދިވެހިންގެ ތެރޭގަ މި ކޮން ކަހަލަ ބައެއްކަން ނޭނގޭތީ ސުވާލުތަކެއް ކުރެވުނު. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓްތައް ހިފައިގެން ރަށްރަށަށް ދިޔައިރުގަ ހާއްސަކޮށް މި އެމްއާރްސީގެ ބްރާންޗްތަކާ މި ޔުނިޓްތައް އުފެދުމުގެ ތެރޭގަ މުޖްތަމަޢުގެ ފަރާތުން ސުވާލުތަކެއް އުފެއްދި. މި ދިވެހި ރެޑް ކްރެސެންޓް ވުޖޫދަށް އައިސްގެން ފުރަތަމަ ކުރަން އުޅުނު މަސައްކަތަކީ ފުޅާކުރުމަށްޓަކާ އެއީ ބްރާންޗްތައް ޑިވެލޮޕް ކުރުން. އެކި ރަށްރަށުގަ އެކި އަތޮޅުތަކުގަ ބްރާންޗްތައް ހެދުމަށް ފަހުގަ އަދި އެ ބްރާންޗްތަކާ އެއްކޮށް މަސައްކަތް ކުރާނެ ޔުނިޓްސްތައް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން އޭރުގެ އެންމެ ބޮޑު ރޯލަކީ މި ބުނާހެން ރަށްރަށަށް ގޮސް އެ ބްރާންޗްތައް ޑިވެލޮޕް ކުރަން ރައްޔިތުންނާ ބައްދަލުކޮށް، މުއައްސަސާތަކާ އެއްކޮށް ބައްދަލުކޮށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. އަޅުގަނޑުގެ ފަރާތުން މުޖުތަމަޢުއަށް ތަފާތު ހިދުމަތްތަކެއް ކޮށްދެވުމުގެ އިހުސާސް އަޅުގަނޑު އަމިއްލައަށް ކުރެވުމާ، ދެން އެހެން މީހުންގެ ފަރާތުން އަޅުގަނޑަށް ތަފާތު އެއްޗިހި ދަސްވެ، އެހެން މީހުންނާ ގުޅިގެން އުޅުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިގެންދާ ފުރުސަތެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މި އެމްއާރްސީގެ ވޮލަންޓިއާއެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމަކީ. އެޑްވޮކަސީއަށް މަސައްކަތް ކުރުމުގެ ބޭނުންވާ ސްކިލްސްތައް ނޫނީ ކޮންފިޑެންސް އަޅުގަނޑަށް ބިލްޑް ކޮށްދިނީ އެމްއާރްސީގެ ތެރެއިން. My biggest highlight would be that I've been able to socialize a bit more since I've joined. I've been able to lead a lot of trainings, reaching out to different people from different communities in different islands. That's been one of my biggest highlights since joining MRC. In my experience, އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބެނީ ވޮލަންޓިއާ ގޮތަށް ޕޭޝަންޓް ޓްރާންސްޕޯޓްތަކުގަ ޕޭޝަންޓުން އަދި ޕޭޝަންޓުގެ ފެމިލީ އަޅުމެންނާ މެދު ބުނެލާފަ ހުރި ބަސްތަކުން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ. އަބަދުވެސް ގިނަ ފަހަރު އަޅުމެންނަށް ވަރަށް ރަނގަޅު ފީޑްބެކެއް ލިބޭ. ޕޭޝަންޓްގެ ފެމިލީ ފަރާތުން ވަރަށް ރަނގަޅު ކަމަށް އަޅުމެން. އަޅުގަނޑު ފާހަގަކުރެވޭ ކަންކަމަށް ކޮޅުފުށީގަ ފެންބޮޑުވެ ގޭގެ ފެންވަނުމުގެ ހާދިސާގަ ވޮލަންޓިއަރ ގޮތުން މަސައްކަތް ކުރުން ފާހަގަކޮށްލަން. އަދި އޭގެ އިތުރުން މި ކޮޅުފުށީގަ ހިންގި އީއާރްޓީ އަދި ފަސްޓް އެއިޑް ޓްރޭނިން ޕްރޮގްރާމްގަ ބައިވެރިވެ ވަރަށް ބައިވަރު ކަންކަން ހާސިލްވެފަ ކަމަށް ފާހަގަކޮށްލަން. އެންމެ ބޮޑު ހައިލައިޓަކީ ދެން އެމްއާރްސީއާއެކީގަ ވަރަށް ގިނަ ކަންތައްތަކެއްގަ ބައިވެރިވެވިއްޖެ. އެގޮތުން ފާހަގަކުރެވޭ ކޮވިޑް އާ ގުޅި ކުރެވުނު އެކި ކަންތައްތަކާ، ދެން އިޖްތިމާޢީ ކަންކަމާ އަދި އެހެނިހެން ޓްރޭނިން ޕްރޮގްރާމްތައް ވެސް ފާހަގަކުރެވޭ. ގަބޫލު ކުރެވެނީ ހަމަ ވަރަށް ބޮޑަށް ދިވެހި ރެޑް ކްރެސެންޓް ކުރިއަރައިގެން ގޮއްސައޭ މިހާރު އޮތީ. އަޅުންމެންގެ ކުޅުދުއްފުށީގެ އޮޕަރޭޝަންތަކަށް ބެލިކަމުގަ ވިޔަސް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ވަނީ އައިސްފަ. އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އަޅުމެންގެ މެދުގަ މުޖްތަމަޢުން ދެކޭ ގޮތް ވަރަށް ބޮޑުތަން ރަނގަޅުވެއްޖެ. އަދި އަޅުމެންނާއެކު މަސައްކަތްކުރާ އެހެނިހެން އިދާރާތަކާ މުއައްސަސާތަކުގެ އިތުބާރު އަޅުމެންނަށް ވަރަށް ބޮޑުތަން ރަނގަޅު ކުރެވިއްޖެ. ހަމައެހެންމެ ވަސީލަތްތަކުގެ ގޮތުން ބެލިކަމުގަ ވިޔަސް އަޅުމެން މިހާރު މިވަނީ ވަރަށް ބޮޑުތަނުން ކުރިއަށް ޖެހިލާފަ. މި ވަރަށް އުފާވޭ އަސްލު މި ދިވެހި ރެޑް ކްރެސެންޓް ފުޅާވެގެން މިހެން ވަރަށް ބޮޑަށް ދާތީ. އަދި އޭގެ އިތުރުން އިންޓަރނޭޝަނަލީ ވަރަށް ބޮޑަށް ރެކޮގްނައިޒް ކުރޭ އެހެން ރެޑް ކްރޮސް، ރެޑް ކްރެސެންޓުތަކުން ދިވެހި ރެޑް ކްރެސެންޓު މިހާ ކުޑަ، މާނަޔަކީ ޅަ އުމުރުގަވެސް ވަރަށް ބައިވަރު ހިދުމަތްތަކެއް ފޯރުކޮށްދެމުން ދާތީ. އެހެންވީމަ އެކަމަށް ހަމަ ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑު އަބަދުވެސް ދެކެން ބޭނުންވަނީ ދިވެހި ރެޑް ކްރެސެންޓް ހަމަ މިއަށްވުރެ ފުޅާވެ، މިއަށްވުރެ ގިނަ ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ސަރވިސަސް ނުވަތަ އަޅުގަނޑުމެންގެ ހިދުމަތްތައް ފޯރުކޮށްދެމުން ދާނެ ދުވަހެއް. އެމްއާރްސީއަށް މިވީ 15 އަހަރު ދުވަސް ތެރޭގަ ފުރަތަމަ ފެށުންއިރު އެމްއާރްސީއަކީ ކޮން ބައެއްކަމަކީ ކުރާ ބައެއްކަމެއް ވެސް ގިނަ މީހުންނަށް ނުވެސް އިނގޭ. އެކަމަކު މިއަދު 15 އަހަރު ވެގެން ދާއިރު އެމްއާރްސީއަކީ ކޮން ކަހަލަ ހިދުމަތްތަކެއް ދޭ ބައެއްކަން އަދި ރަތް ޖެކެޓު ފެނުނީމަ މި ކޮން ބައެއްކަން ވެސް މިހާރު އެނގޭ.